Good morning, church. I believe that you're doing good this morning. 1 Thessalonians 5:18 says that in everything give thanks, for this is the will of God for us in Christ Jesus. So no matter what you're going through, happy, sad, high, low, in everything we need to give thanks to God, for this is the will of God for us in Christ Jesus. Amen. Let's praise and worship God this morning. Praise the Lord. Praise the Lord.
స్వరూపి సర్వోన తుడివైన గొప్ప నేను బలపరచును సత్య స్వరూపి సర్వోన తుడివైన గొప్ప నేను నన్ను బలపరచును సాధ్యమే అన్ని సాధ్యమే నా యేసు తోడైయుండగా
surrender all to thee, my blessed Savior. I surrender all. Only the voices. Andram kura kalshi. You know, na samastamu ani paadukundam. You know, everything that we are, you know, let's offer it up to our God who is faithful. You know, He's been good to us. He's been faithful to us. He strengthened us. He kept us. You know, let's offer all that we are and who we are this morning at His feet. We worship You, Lord God, for there is no one like You, Jesus. Na samastam. Na samastam. Help us to draw that strength from Him, Lord God. No matter what the situation is right now, Lord, the highs, the lows, Lord God. Father, the good and the bad, we know one thing for sure, that You are in control of our lives because, Lord, we are Your children. Father, Your word says that we can boldly come to Your throne of grace, Lord, because You love us, Lord God. Father, we come boldly, Lord, confidently, knowing that we are loved by You, Lord. And God, You are intervening in every situation of ours, Lord. Even as, Lord God, we give everything that we are, we surrender to You, Lord. You are intervening in our situation, God. We thank You, God. In Jesus' name we pray. Amen. Well, greetings to you in the name of our Lord and Savior Jesus Christ. యేసు క్రీస్తు నామములో మీకు అందరికీ వందనములు అండి. God is good and He deserves all the glory and the honor. దేవుడు మంచివాడు, సమస్త ఘనతకు అర్హుడు ఆయన. We are listening to some amazing testimonies about the goodness and the grace of God and how God is manifesting His goodness in the lives of people. మనం దేవుని యొక్క మంచితనము, దేవుని యొక్క కృపతో ఆయన చేసిన కార్యాలను బట్టి ఆయన అనేక సాక్ష్యములు వింటున్నాము. God is a good God. దేవుడు మంచివాడు అంటున్నాడు. Amen. So I want you to stay put. Hold on, no matter what situation you are in, understand that God is a good God. పరిస్థితి ఏదైనా సరే మీరు నిలిచి దేవుడు మంచివాడని ఎరగాలని కోరుకుంటున్నాను. This morning, even before we get into the word of God, ఈ ఉదయకాల సమయమున వాక్య భాగంకి వెళ్ళక ముందు, I would like to pray for all those who are celebrating your birthdays and anniversaries. I would like to join with you and pray for you this morning, even as you celebrate your birthday and your anniversary. ఈ ఉదయకాల సమయమున ఈ వారంలో ఎవరైతే బర్త్డేస్ యానివర్సరీ జరుపుకుంటున్నారో వారి గురించి ప్రార్థన చేయాలనుకుంటున్నాను. Let's pray. Father in heaven, I thank You for Your children, even as they celebrate their birthdays and anniversaries this week. Bless them,
lead them, guide them. Let this year be an amazing, joyful year, learning from you, knowing who you are and what you can do in their lives. We thank you, Father, in Jesus' name we pray. Amen. Amen. So very soon we will start the service in the premises. త్వరలోనే ఈ యొక్క సంఘంలో మనము సర్వీస్ అనేది జరపబడుతుంది. We are working on a website. ఒక వెబ్సైట్ గురించి పని చేస్తున్నాం దాని మీద. And the church website. చర్చ్ వెబ్సైట్ ఉంటుందండి సంఘం నాకు. So when you want to come to the church or on Sundays, you need to book your slot. We will give you further information about the website, about how you should use and book your slot to come to the church service. We will give you further information next week. ఆదివారం సంఘంకి వచ్చే ముందు మీరు ఒక వెబ్సైట్కి వెళ్ళి ఒక స్లాట్ని బుక్ చేసుకోవాలి మీకు ఉంచుతామండి. Alright, so we will give you further information regarding that. దాని యొక్క వివరములు మీకు త్వరలోనే ఇస్తాం. Let's pray and get into the word of God this morning. ప్రార్థన చేసుకొని వాక్య భాగములోకి వెళ్దాము. Father, we thank you for this amazing day, this blessed day you have given to us. తండ్రి అయిన దేవ ఈ యొక్క ఉదయకాల సమయమున మంచి ఆశీర్వాదకర దినాన్ని మాకు ఇచ్చిన విధానం బట్టి నీకు స్తోత్రమయ్యా. Even as we look into your word and learn about you. దేవ మీ యొక్క వాక్యంలో చూచుచుండగా నీ గురించి నేర్చుచుండగా. Help us to know more of you, Father. నీ గురించి ఎక్కువ తెలుసుకోవడానికి సాయం దయచేయండి. Help us to know who you are to us, O God. మీరు ఎవరో తెలుసుకోవడానికి మాకు సాయం దయచేయండి. Open the eyes of our understanding this morning. మా యొక్క మనోనేత్రం తెరవమని ప్రార్థన చేస్తుంటున్నాం తండ్రి. We thank you, Father Lord. మీకు కృతజ్ఞత స్తుతులు చెల్లిస్తున్నాము. In Jesus name we pray. యేసుక్రీస్తు నామములో ప్రార్థన చేస్తున్నాము. Amen. Amen. So we have started this series on the attributes of God. తండ్రి యొక్క దేవుని యొక్క గుణాతిశయాల గురించి ఒక సిరీస్ ని స్టార్ట్ చేశామండి. So a couple of weeks ago I spoke about God is a person. కొన్ని వారాల క్రితము దేవుడు వ్యక్తి అంటున్నాడు అని నేర్చుకున్నాము. Last week we learned something very powerful where it's we learned about God is good. గత వారము చాలా శక్తివంతమైన వాక్యం నేర్చుకున్నాము. దేవుడు మంచివాడే ఉన్నాడని నేర్చుకున్నాము. God is completely good. దేవుడు సంపూర్ణంగా మంచివాడే అంటున్నాడు. There is no unkind bone in his body. దయలేని ఏ ఎముకైనను తండ్రి ఆయనలో లేదు. God is an amazing God. దేవుడు అద్భుతమైన వాడు. Well, this morning I have something interesting to learn about God. ఈ యొక్క ఉదయకాల సమయమున ఆసక్తికరమైన విషయం ఉందని మనం నేర్చుకోవాలి. The title of my message is God is omni. యొక్క టైటిల్ ఏంటనగా దేవుడు సర్వాంతరయామి అంటున్నాడు అని. God is omni. God is all. దేవుడు సర్వము ఎరిగిన దేవుడే అంటున్నాడు. Right, so the first thing we will talk about today is God is omnipotent. మొదటి విషయం మనం ఏం నేర్చుకుంటున్నాం అంటే దేవుడు సర్వశక్తివంతుడు ఏంటని నేర్చుకుంటున్నాము. We will learn about three attributes of God and how these attributes can apply in our lives. మనము మూడు గుణ దేవుని యొక్క గుణాతిశయాలు నేర్చుకుంటున్నాం. అవి మన జీవితంలో ఏ విధంగా పని చేస్తాయని నేర్చుకుంటున్నాం. Today we will talk about three omnis of God, but the first one is omni. God is omnipotent. మనము దేవుడు మూడు సర్వము ఎరిగిన దేవుడు అందులో దేవుడు సర్వశక్తుడమై ఉంటున్నాడని మొదటి విషయం నేర్చుకుంటున్నాం. What is the definition of God is omnipotent? ఈ యొక్క సర్వశక్తి మంతుడు అనగా అర్థం ఏమిటి? God has all power and ability to perform all his decree. ఆయన యొక్క ప్రతి ఒక్క సమస్తమును ఆయన యొక్క సామర్థ్యం కలిగి ఆయన శక్తి కలిగి చేయడానికి సమర్థుడై ఉంటున్నాడు. God is all powerful. దేవుడు సర్వశక్తిమంతుడు. And God is able to perform all that he says. ఆయన ఏదైతే చెప్తాడో ఆయన చేయడానికి సమర్థుడై ఉంటున్నాడు. If God is not powerful, దేవుడు శక్తి లేనివాడే అయినట్లయితే his mercy is feasible, that means his mercy will not endure. ఆయన యొక్క కనికరము ఇంకా యుగ యుగంలో ఉండదు. ఇఫ్ గాడ్ హ్యాస్ నో పవర్ వీ వుడ్ నాట్ హ్యావ్ పీస్. దేవుడు యొక్క శక్తి లేనివాడైతే మనకి సమాధానం కలిగి ఉండలేమండి. వీ హ్యావ్ కాన్ఫిడెన్స్ బికాస్ గాడ్ ఈస్ పవర్ఫుల్. దేవుడు శక్తివంతుడు కాబట్టి మనం ధైర్యం కలిగి ఉంటున్నాము. వీ హ్యావ్ పీస్ బికాస్ వీ నో ఆర్ గాడ్ ఈస్ పవర్ఫుల్. దేవుడు శక్తిమంతుడని మనకు తెలుసు కాబట్టి మనము సమాధానం కలిగిన వారమే ఉంటున్నాము. గాడ్ హస్ టు పవర్స్. దేవుడు రెండు శక్తి కలిగిన వాడు ఉంటున్నాడు. టు టైప్స్ ఆఫ్ పవర్స్ దట్ గాడ్ హస్. రెండు రకములైన శక్తి కలిగి ఉంటున్నాడు దేవుడు. ద ఫస్ట్ వన్ ఇస్ ఆర్డైన్డ్ పవర్. మొదటి విషయం ఏమనగా ఇట్స్ ఆర్డైన్డ్ పవర్. ఆర్డింగ్ పవర్ ఏంటున్నది. ద సెకండ్ వన్ ఇస్ అబ్సల్యూట్ పవర్.
సెకండ్ ది ఒక అబ్సల్యూట్ పవర్ ఏంటన్నది రెండోది వాట్ ఇస్ ది మీనింగ్ ఆఫ్ ది వర్డ్ ఆర్డైన్డ్ పవర్ ఆర్డింగ్ పవర్ అనగా అర్థం ఏంటి ఆర్డైన్డ్ పవర్ మీన్స్ రైట్ టు యాక్ట్ ఇక ఆర్డింగ్ పవర్ అనే దానికి అర్థం ఏమంటే సరిగా దాని మీద పని చేయడం అని ఉంటుంది ఆర్డైన్డ్ పవర్ ఇస్ రైట్ టు యాక్ట్ ఒక ఆర్డింగ్ పవర్ అనే దానికి అర్థం ఏంటంటే సరిగా దాని మీద పని చేయడం అని అర్థం అయింటుంది అబ్సల్యూట్ పవర్ మీన్స్ గాడ్ హస్ ది అబిలిటీ టు యాక్ట్ యొక్క అబ్సల్యూట్ పవర్ కి ఏం అర్థం ఏంటనగా దేవుడు దానికి పని చేయడానికి సామర్థ్యం కలిగి ఉంటున్నాడు అని లెట్ మీ గివ్ యు ఎన్ ఎగ్జాంపుల్ ఒక ఉదాహరణ ఇస్తాను మీకు ఇన్ క్రియేషన్ ఒక సృష్టిలో వాట్ గేవ్ గాడ్ పవర్ టు క్రియేట్ యొక్క దేవునికి యొక్క సృజించడానికి ఏ శక్తి కలిగి ఉన్నాడు ఇట్ వాస్ హిస్ ఆర్డైన్డ్ పవర్ దట్ మీన్స్ సింప్లీ బికాజ్ హి ఇస్ గాడ్ హి కెన్ క్రియేట్ యొక్క ఆర్డైన్డ్ పవర్ ద్వారా దాన్ని సృజించాడు దేవుడు వాట్ గేవ్ గాడ్ ది అబిలిటీ టు క్రియేట్ యొక్క సృజించడానికి దేవునికి సామర్థ్యం ఏది కలుగజేసింది ఇట్ వాస్ హిస్ అబ్సల్యూట్ పవర్ దట్ గేవ్ గాడ్ ది అబిలిటీ టు క్రియేట్ ఇక అబ్సల్యూట్ పవర్ అనేది దేవునికి సృజించడానికి సామర్థ్యం కలుగజేసింది గాడ్ హస్ కంప్లీట్ పవర్ దేవుడు సమస్తమైన శక్తిమంతుడు ద యూనివర్స్ ద ఎర్త్ ఇస్ విథెల్డ్ బై హిస్ పవర్ ఈ యొక్క అంతరిక్షము ఈ యొక్క భూమి అంతయు ఆయన యొక్క శక్తిలో ఉన్నది ద గాడ్ దట్ వి సర్వ్ ఇస్ ఆల్ పవర్ఫుల్ గాడ్ మనం సేవించే దేవుడు సర్వశక్తిమంతుడే అంటున్నాడు లెట్స్ గో టు ఎక్సోడస్ చాప్టర్ 15 వర్స్ 8 నిర్గమాకాండం 15వ అధ్యాయం 8వ వచనం హి ఇస్ ఎన్ అమేజింగ్ గాడ్ ఆయన అద్భుతమైన వ్యక్తి అంటున్నాడు ఎక్సోడస్ చాప్టర్ 15 వర్స్ 8 నిర్గమాకాండం 15వ అధ్యాయం 8వ వచనం అండ్ విత్ ద బ్లాస్ట్ ఆఫ్ యువర్ నోస్ట్రల్స్ ద వాటర్స్ వే గ్యాదర్డ్ టుగెదర్ ద ఫ్లడ్ స్టూడ్ అప్రైట్ లైక్ ఎ హీప్ ద డెప్త్స్ కన్సీల్డ్ ఇన్ ద హార్ట్ ఆఫ్ ద సీ నీ నాసికారంధ్రం వలన ఊపిరి వలన నీళ్లు రాశిగా కూర్చోబడెను ప్రవాహములు కుప్పగా నిలిచెను అగాధ జనములు సముద్ర మధ్య గడ్డ కట్టెను లిసన్ టు మీ ద బైబిల్ సేస్ బై ద నోస్ట్ బై ద బ్లాస్ట్ ఆఫ్ ద నోస్ట్రల్స్ ద రెడ్ సీ వాస్ పార్టెడ్ అండ్ ద వాటర్స్ వే you know separated because our God is a powerful God devudu shakti mantadu ganaka ayanaka nasikarandram valna ee oka erra samudramu rendu payalga vivachimpabadindi now to this morning we will learn God is powerful so how does that power of God apply to me yoka ee oka udaykala samamna devudu shakti mantudayani nerchukuntunnamu aa yoka shakti mantvamu mana jeevithamlo ee vidhanga pani chestundi in other words what does this omnipotent means to me yoka sarva shakti mantudanaga emiti mana jeevithamlo ani number 1 modati vishayam it means that I can overcome sin by his power dani ardham emta anaga mana yoka prati oka paapamnu aa yoka shakti dwara manam jeyinchagalamani I overcome sin not because of my will power or my power but because of his power I overcome sin దాని అర్థం ఏమనుకున్నా మన శక్తి ద్వారా కాదు కానీ ఆయన యొక్క శక్తి ద్వారా మనం యొక్క పాపం జయించటం మొదటి కొరింథీయుల రాసిన పత్రిక 10వ అధ్యాయం 13వ వచనం మొదటి కొరింథీయుల రాసిన పత్రిక 10వ అధ్యాయం 13వ వచనం నో టెంప్టేషన్ హస్ ఓవర్టేకెన్ యు ఎక్సెప్ట్ సచ్ యాజ్ ఇస్ కామన్ టు మ్యాన్ But God is faithful who will not allow you to be tempted beyond what you are able but with the temptation will also make the way of escape that you may be able to bear it సాధారణంగా మనుషులకు కలుగు శోధన తప్ప మరి ఏదియు మీకు సంభవింపలేదు దేవుడు నమ్మదగినవాడు మీరు సహింపగలిగినంతకంటే ఎక్కువగా ఆయన మిమ్మల్ని శోధింపబడనియ్యడు అంతే కాదు సహింపబలు కలుగుటకు ఆయన శోధనతో కూడా తప్పించుకొను మార్గమును కలుగజేయును గాడ్స్ పవర్ ఇస్ అవైలబుల్ టు ఓవర్కమ్ దేవుని యొక్క శక్తి మనము జయించడానికి యొక్క సులువుగా ఉంటున్నది డోంట్ బిలీవ్ ద లై ఆఫ్ ద డెవిల్ విల్ సే యు కెన్ నెవర్ ఓవర్కమ్ దిస్ సిన్ఫుల్ హ్యాబిట్ ఇన్ యువర్ లైఫ్ ఒక అపవాది చెప్తుందండి అపవాది నమ్మకండి ఈ యొక్క పాపముకు సంబంధించిన విషయంలో నువ్వు ఎప్పుడు జయించలేవు అని అపవాది చెప్తుంటుంది హి విల్ టెల్ యు దట్ యు కెన్ నాట్ ఓవర్కమ్ దిస్ సిన్ అంటే తను చెప్తూ ఉంటాడు నీ యొక్క ఈ పాపం నువ్వు ఎప్పుడు జయించలేవని చైల్డ్ ఆఫ్ గాడ్ అండర్స్టాండ్ దిస్ దట్ నో స్ట్రాంగ్ హోల్డ్ ఇస్ స్ట్రాంగర్ దెన్ ద పవర్ ఆఫ్ గాడ్ దేవుని బిడ్డలారా మీరు అర్థం చేసుకోండి దేవుని ఎదుట ఎటువంటి బలమైన దుర్గములు పనిచేయవు
every stronghold can be broken by the power of God. ప్రతి ఒక్క బలమైన దుర్గము యేసు దేవుని శక్తి చేత పడిపడబడును. Number 1, I can overcome sin by his power. మొదటి విషయం ఏమనగా ఆయన యొక్క శక్తి ద్వారా మన యొక్క పాపములను జయించగలము. Next is it means that I can overcome demonic power because God is omnipotent. I can overcome demonic power. రెండో విషయం ఏమనగా మన యొక్క దయ్యంకు సంబంధించిన ప్రతి ఒక్క విషయము ఆయన యొక్క సర్వశక్తి మంతుడు గనుక మనం జయించగలము. 1 John chapter 4 verse 4. మొదటి యోహాను పత్రిక 4వ అధ్యాయం 4వ వచనం. You are God's little children and I have overcome them because he who is in you is greater than he who is in the world. చిన్న పిల్లలారా, మీరు దేవుని సంబంధులు, మీలో ఉన్నాడు లోకంలో ఉన్నవానికంటే గొప్పవాడు కనుక మీరు వాణ్ణి జయించి ఉన్నారు. The Bible says greater is he who is inside of you than he that is in the world. Bible em an cheptundante meelo unnavadu goppa vadu lokamlo unnavadu kante an cheptundanu. The God in you is powerful than the devil that is roaming in the world. Manalo unnavadu lokamlo unnakante goppa vade untunnadu. So there is no demonic force that can stand against you because you have the power and the anointing of God over your life. Meelo devuni yokka abhishekamu devuni yokka shakti undi ganaka ika dayamiki apavadiki sambandhinchina kriyalu pani No created being is greater than its creator. యొక్క ఏది ఏ సృజించబడిన ఏది అయినా కూడా సృష్టికర్త కన్నా గొప్పది అనేది కాదు. నథింగ్, నో క్రియేషన్ ఇస్ గ్రేటర్ దాన్ ద క్రియేటర్. యొక్క సృష్టిలో యొక్క సృజించిన వాని కంటే ఏది కూడా గొప్పదే ఉండదండి. గాడ్ ఇస్ ఇన్ టోటల్ కంట్రోల్ ఆఫ్ ద క్రియేషన్. యొక్క సమస్తము సృష్టించిన సృష్టిలో దేవునికి యొక్క ఆధిపత్యం అనేటువంటి ఉన్నది. యు నో, ఆన్ సమ్ టైమ్స్ ఆన్ ఫేస్బుక్ వి సీ యు నో జీసస్ అండ్ సాతన్ రెస్లింగ్. మనం ఫేస్బుక్ లో చూసామండి, ఒక సాతాను తర్వాత యేసుక్రీస్తు ఇలా రెజ్లింగ్ చేసి కొట్లాడుతున్నారు. హ్యాండ్ రెస్లింగ్, ఇక చేతితో రెస్ల్ చేయడం. దట్ ఈస్ అన్ అబ్సల్యూట్ లై పోస్ట్. అది ఖచ్చితంగా అబద్ధమైన పోస్ట్ అయి ఉంటున్నది. జీసస్ ఇట్స్ ద ఫైట్ ఇస్ నాట్ బిట్వీన్ జీసస్ అండ్ సాతన్. యొక్క యేసుక్రీస్తు యొక్క సాతాను మధ్యలో ఉండదండి ఆ యొక్క యుద్ధం అనేది. సాతన్ ఇస్ నో మ్యాచ్ టు జీసస్. యొక్క సాతానికి ఎటువంటి శక్తి లేదు యేసుక్రీస్తు. ద ఫైట్ ఇస్ బిట్వీన్ యు బిట్వీన్ us అండ్ ద డెవిల్. యొక్క యుద్ధం ఎవరితో అంటే మనకు తర్వాత సాతానికి సంబంధించినది ఉంటుంది. సంటైమ్స్ పీపుల్ థింక్ దట్ యు నో that God does not have control over the devil. యొక్క కొన్నిసార్లు మనుషులు ఏమనుకుంటారంటే దేవునికి యొక్క సాతానికి ఒక ఆధిపత్యం లేదు అనుకుంటారు. That means a devil is like a mad dog where the owner does not have control over the dog. యొక్క ఒక కుక్క అనుకుంటారు, ఎందుకంటే ఒక ఓనర్ కి కంట్రోల్ కాదని చెప్పేసి. Right, God is not like that. దేవుడు ఆ విధంగా ఉండడండి. You know, in there is a movie, you know, a Rajnikant movie. ఒక మూవీ ఉంటుందండి, రజనీకాంత్ సినిమా. ఇన్ దట్ మూవీ దిస్ డాక్టర్, ఓకే, హి మేక్స్ ఎ రోబోట్. ఈ ఒక డాక్టర్ ఒక రోబోట్ ని క్రియేట్ చేస్తాడని సృజిస్తాడు. అండ్ ద రోబోట్ ఇట్ యాక్చువల్లీ యు నో గోస్ అగైన్స్ట్ దిస్ డాక్టర్ అండ్ వాంట్స్ టు కిల్ ద డాక్టర్. ఒక డాక్టర్ కి ఆ రోబో అనేది ఒక వ్యతిరేకంగా వెళ్తుంది ఒక చంపడానికి ఆ డాక్టర్ ని. ఆ గాడ్ ఇస్ నాట్ లైక్ దట్ హూ డస్ నాట్ హావ్ కంట్రోల్ ఓవర్ ది ఎనిమీ. మన దేవుడు అటువంటి కాదండి. ఒక శత్రువులకు ఆయన ఆధిపత్యం లేనివాడు కాదు. గాడ్ ఇస్ పవర్ఫుల్ అండ్ సాతన్ హస్ హిస్ డే కమింగ్ సూన్ ఇన్ జీసస్ నేమ్. దేవుడు సర్వశక్తిమంతుడు, సాతాను జయించడానికి యేసుక్రీస్తు నామములో. నంబర్ 1, because God is omnipotent, I can overcome sin. మొదటి విషయం ఏమనగా దేవుడు శక్తి సర్వశక్తిమంతుడు గనుక మనము పాపమును జయించుంటున్నాము. The second thing is it means I can overcome demonic forces. రెండో విషయం ఏమనగా దేవుని యొక్క సర్వశక్తిమంతుడు గా మనం అపవాది క్రియలను జయించుంటున్నాము. It means he strengthens my physical body. Point number 3, it means he strengthens my physical body to be able to accomplish his will. ఆయొక్క మన యొక్క శరీరం సంబంధించిన ఒక దాని మీద ఆధిపత్యం కలిగి ఉంటున్నాడు కాబట్టి ఆయన యొక్క సర్వశక్తిమంతుడు అయింటున్నాడు. ఇట్ మీన్స్ హీ స్ట్రెంగ్స్ మై ఫిజికల్ బాడీ టు బి ఏబుల్ టు అకంప్లిష్ హిస్ విల్. యొక్క మన శరీరంకు ఆయన శక్తి కలిగింప చేయవాడు కాబట్టి ఆయన యొక్క చిత్తాన్ని చేయడానికి మనల్ని తన శక్తిని మనకు కలిగజేస్తాడు. రోమన్స్ చాప్టర్ 8 వర్స్ 11. రోమిల రాసిన పత్రిక 8వ అధ్యాయం. రోమన్స్ చాప్టర్ 8 వర్స్ 11. రోమిల రాసిన పత్రిక 8వ అధ్యాయం 11వ వచనం. ద స్పిరిట్ ఆఫ్ హిమ్ హూ రేజ్డ్ జీసస్ ఫ్రమ్ ద డెడ్ డ్వెల్స్ ఇన్ యు,
He who raised Christ from the dead will also give life to your mortal bodies through his spirit who dwells in you. మృతుల నుండి యేసును లేపిన వాని ఆత్మ మీలో నివసించిన యెడల మృతుల నుండి యేసుక్రీస్తును క్రీస్తు యేసును లేపినవాడు చావునకు లోనైన మీ శరీరమును కూడా మీలో నివసింప చేయుచున్న తన ఆత్మ ద్వారా జీవింప చేయును. Because of God's power, there is not only power in my spirit, there is not only power given to my soul, but the power of God works in my flesh as well. That's what the Bible says. Mana yokka devuni yokka shakti mana aatmalone kaadu kaani mana yokka antaranga bhagamlo kuda devuni yokka shakti pan chestuntunnadi. It means God's healing can manifest in our body. Dan ardham emta anaga devuni mana shariram meeda devuni yokka swasthata kuda pan chestundi. No cancer, no coronavirus is greater than God. ఈ యొక్క కరోనా వైరస్ ఈ కరోనా క్యాన్సర్ అనేటువంటిది దేవుని నామం కన్నా గొప్పది కాదండి. గాడ్ ఇస్ అబవ్ ఎవ్రీథింగ్. దేవుడు ప్రతి ఒక్క వాటికన్నా పైవానిగా ఉంటున్నాడు. గాడ్ ఇస్ పవర్ఫుల్. దేవుడు శక్తిమంతుడు అంటున్నాడు. పాయింట్ నంబర్ 4. నాలుగో విషయము. ఇట్ మీన్స్ దట్ గాడ్స్ పవర్ ఇస్ ప్రెజెంట్ టు విట్నెస్ హీల్ అండ్ మినిస్టర్ త్రూ మీ. దేవుని యొక్క శక్తి యొక్క సాక్ష్యంగా ఉంటుందండి మనము స్వస్థపరచబడి ఆయన యొక్క సాక్షిగా ఉండడానికి. బికాజ్ ఆఫ్ గాడ్స్ because God is omnipotent, God's power is present to witness, heal and minister through me. Devudu sarvashaktimantulu ganuka manalni swasthaparchi ayana oka sakshiga undadaniki sahayam chestundi. Romans chapter 15 verse 19. Romel rasina patrika 15va adhyayam 19va vachanamu. In mighty signs and wonders by the power of the Spirit of God, so that from Jerusalem and around about Lyrium I have fully preached the gospel of Christ. కాబట్టి యెరూషలేములో మొదలుకొని చుట్టుపట్లనున్న ప్రదేశములందు ఇల్లూరికి ప్రాంతం వరకు క్రీస్తు సువార్తను పూర్ణముగా ప్రకటించి ఉన్నాను. So even as the people went, the disciples, the believers went and prayed, the power of God went through them and did miracles in the lives of other people. Shishulu prajalu ikka velli prarthana chesinappudu devuni yokka shakti vala dwara prahimpa chesi ayana akkada karyam jariginchindi. When I am praying and ministering, it is not me but it is the power of God flowing through me to the other person. Yokka prarthana chesi devuni seva chesinatlayite neenu kadani దేవుని యొక్క శక్తి మన ద్వారా వారికి కార్యం జరిగిస్తుంది. గాడ్ ఇస్ ఆల్ పవర్ఫుల్. దేవుడు సర్వశక్తిమంతుడే అంటున్నాడు. గాడ్ డస్ నాట్ నీడ్ సమ్ మోర్ పవర్. గాడ్ ఇస్ ఆల్ పవర్ఫుల్. దేవునికి ఇంకొక శక్తి అవసరం లేదండి. దేవుడు సర్వశక్తిమంతుడే అంటున్నాడు. ఇఫ్ యు బిలీవ్ సే ఆమేన్. ఆమేన్. The second thing is God is omniscient. దేవుడు సర్వము ఎరిగిన వాడే అంటున్నాడు. The definition of omniscient. ఇక సర్వము ఎరిగిన దేవుడు అనగా అర్థం ఏమిటి? God knows everything actual, everything possible, all creatures past, present and future. సర్వాంతర్ జ్ఞాని అనగా ఒక భూత వర్తమాన భవిష్యత్ కాలంలో ప్రతి ఒక్క విషయము ఆయన ఎరిగిన వ్యక్తి అంటున్నాడు. God knows everything. దేవుడు ప్రతి ఒక్క విషయం తెలిసిన వాడు అంటున్నాడు. God knows the future. దేవునికి ఒక భవిష్యత్ కాలం తెలిసి అంటున్నది. God can never learn anything because God knows everything. దేవుడు అంత తెలుసుకోబట్టి ఆయన నేర్చుకోవడానికి ఏముండదండి. You cannot teach God something. దేవునికి నువ్వు ఒకటి బోధింపలేవు. You can't teach God how to operate Apple iPhone. నువ్వు ఇక ఐఫోన్ ని ఏ విధంగా నువ్వు ఆపరేట్ చేయాలని దేవునికి నేర్పింపలేవు. You cannot teach God about you know aerodynamics. ఇక ఏరోడైనమిక్ గురించి నువ్వు నేర్పింపలేవు. You can't teach God about rainbow. ఇక రెయిన్బో గురించి నువ్వు నేర్పింపలేవు దేవునికి. God knows everything. దేవునికి సర్వము ఎరిగిన వాడే అంటున్నాడు. God is never confused. దేవుడు కంగారు పడువాడు కాదండి. God is not thinking. దేవుడు ఆలోచించేవాడు కాదు. If God is thinking, దేవుడు ఆలోచిస్తున్నాడు. Listen to me very carefully. జాగ్రత్తగా వినండి. God never thinks. దేవుడు ఎప్పుడు ఆలోచించడు. If God is thinking, that means he has to get a new idea to bring you out of a situation. ఆయనక చేయ అనేది ఆలోచిస్తూ ఉన్నట్లు. Okay. Therefore he comes up with something new. Aina oka kotta vishayam kosam aalochisthunnattu. God cannot think. If he is thinking, he is coming up with something new that he has never thought. Aina oka eppudu aalochisthu undadandi endukante aina oka chey anedi oka chestu undadaniki aalochinchadu. God is never confused. Devudu oka eppudu kangaru padutu undadandi. God is not walking thinking how to bring you out of a particular situation. Oka pratyekamaina paristhithilo oka devudu eppudu aalochisthu undadani nadustu
ఏ విధంగా తీసుకోరో వాళ్ళు బయటకు. గాడ్ ఇస్ ఆల్ నోయింగ్. దేవుడు సర్వము ఎరిగిన వ్యక్తి అంటున్నాడు. దేర్ ఇస్ నో సిచువేషన్ దట్ క్యాచెస్ గాడ్ యాజ్ అ సర్ప్రైజ్. ఐక దేవునికి ఒక సర్ప్రైజ్ ఇచ్చే ఏక పరిస్థితి కూడా ఉండదండి. గాడ్ నోస్ అబౌట్ కరోనా వైరస్. ఇక కరోనా వైరస్ గురించి దేవునికి తెలిసి ఉంటుంది. గాడ్ నోస్ వాట్ ఇస్ నెక్స్ట్ ఫేస్ యాజ్ వెల్. తర్వాత ఏమొస్తుందో ఏది ఎదుర్కోవాలో కూడా తెలిసి ఉంటుంది. హి నోస్ ద ఎండ్ ఫ్రమ్ ద బిగినింగ్. ఐక ఆది నుండి అంత వరకు అంత తెలిసిన గాడ్ సర్వము ఎరిగిన వ్యక్తి అంటున్నాడు. సో వాట్ డస్ గాడ్స్ ఓమ్నిసియెంట్ మీన్స్ టు మీ? ఈ యొక్క దేవుని యొక్క సర్వాంతర జ్ఞాని అని మనకి ఏ విధంగా ఉంటుంది? వాట్ ఇస్ డస్ ఇట్ మీన్ టు మీ? దాని అర్థం ఏంటి? ఇట్ మీన్స్ దట్ నథింగ్ ఇస్ గోయింగ్ టు క్యాచ్ God by surprise. యొక్క దేవునికి యొక్క సర్ప్రైజ్ ఇచ్చేది ఏది ఉండదండి. దట్ మీన్స్ హి హస్ ఆల్్రెడీ ప్లాన్డ్ అండ్ ప్రొవైడెడ్ ఫర్ మీ అండ్ మై ఫ్యామిలీ టు వాక్ త్రూ ఇట్. ఆమేన్. నా యొక్క కుటుంబానికి సంబంధించిన ప్రతి ఒక్క ప్రణాళిక దేవుడు ఇచ్చేసి ఉంటున్నాడని. లెట్స్ గో టు జోబ్ చాప్టర్ 38 వర్స్ 1 త్రూ వర్స్ 6. యోబు గ్రంథం 38వ అధ్యాయము మొదటి 6 వచనాలు. Then the Lord answered Job out of the whirlwind and said, Who is this who darkens counsel by words without knowledge? అప్పుడు యెహోవా సుడిగాలిలో ఉండి ఇలాగ యోబునకు ప్రత్యుత్తరం ఇచ్చాను. జ్ఞానం లేని మాటలు చెప్పి ఆలోచనను చెరుపుచున్న వీడెవడు? Here God and Job are having a conversation with one another. ఇక్కడ యోబు తర్వాత దేవునికి ఒక మాటలు జరుగుతున్నాయి. And God is telling to challenging Job and asking him few questions. దేవుడు యొక్క యోబుకి కొన్ని సవాళ్లు విసురుతున్నారండి. See what God is saying to Job. Now prepare yourself like a man. I will question you and you shall answer me. పౌరుషం తెచ్చుకొని నీడం బిగించుకొనుము. నేను నీకు ప్రశ్న వేయుదును, నీవు దానిని నాకు తెలియజెప్పుము. So God is saying, where were you when I laid the foundation of the earth? నేను భూమికి పునాదులు వేయినప్పుడు నీవెక్కడ ఉంటివి? Tell me if you have understanding. నీకు వివేకం కలిగి ఉన్నాడలా చెప్పుము. See, who determines his measurements? నీకు తెలిసిన దాని తెలిసిన ఏడల దానిని పరిమాణం నియమించి వాడెవడో చెప్పుము. షూర్లీ యూ నో. సీ హౌ గాడ్ ఇస్ మాకింగ్ జోబ్. షూర్లీ యూ నో ఆర్ హూ స్ట్రెచెస్ ద లైన్ అపాన్ ఇట్ టు వాట్ వేర్ ఇస్ ఫౌండేషన్స్ ఫ్యాసన్ ఆర్ హూ లేడ్ ఇస్ కార్నర్ స్టోన్. దాని మీద పరిమాణపు కొల వేసిన వాడెవడో చెప్పుము. దాని స్తంభములు పాదులు దేనితో కట్టబడినామో చెప్పుము. See how God begins speaking with Job. చూడండి ఏ విధంగా మాట్లాడుతున్నాడో దేవుడు యోబుతో. God is saying, I know everything, Job. దేవుడు యోబుకు చెప్తున్నాడండి, నాకంతా సర్వము ఎరిగిన వాడిని అంటున్నాడు. Let's read from verse 16. 16వ వచనం నుంచి. Some very amazing, you know, the way God was speaking with Job. చాలా అద్భుతంగా మాట్లాడుతున్నాడండి యోబుతో దేవుడు. Have you entered the springs of the sea or have you walked in search of the depth? Have the gates of death been revealed to you? Or have you seen the doors of the shadow of death? Have you comprehended the breadth of the earth? Tell me, if you know all this, where is the way to dwelling of light and darkness? Where is its place, that you may take it to its territory, that you may know the parts of his home? Do you know it because you were born then, or because the number of your days is great? Have you entered the treasury of snow? That means God was telling, do you know where I store all the snow? Okay, or have you seen the treasury of hail, which I have reserved for the time of trouble, for the day of battle and war? By what way is light diffused, or the east wind scattered over the earth? Samudrapu utalloniki neevu chochitiva, మహాసముద్ర పడుగున నీవు సంచరించితివా? మరణ ద్వారంలో నీకు తెరవబడినా? మరణాంధకార ద్వారంలో నీవు చూచితివా? భూమి వైశాలత ఎంతో నీవు గ్రహించితివా? నీకేమైనా తెలిసిన ఎడల చెప్పుము. వెలుగు నివసించు చోటునకు పోవు మార్గమేది? చీకటి అనున్నది దాని వణుకుపట్టు ఏది? దాని సరిహద్దునకు నీవు వెలుగును కొనిపోవుదువా? దాని గృహంనకు పోవు త్రోవలను నీవు ఎరుగుదువా? ఇదంతా నీకు తెలిసి ఉన్నది కదా. నీవు బహువృద్ధుడవు, నీవు అప్పటికీ పుట్టి ఉంటివి. నీవు హిమము యొక్క నిధులకు చొచ్చితివా? ఆపత్కాలం కొరకు, యుద్ధం కొరకును, యుద్ధ దినం కొరకును నేను దాచి ఉంచిన వడగండ్ల నిధులు నీవు చూచితివా? See, if you read the Bible, God is saying, do you know where darkness is kept? బైబుల్ చదివినట్లయితే దేవుడు చెప్తున్నాడు ఈ యొక్క చీకటి ఎక్కడి నుంచి వచ్చిందో అని. యునో, ఇన్ అదర్ వర్డ్స్, గాడ్ వాస్ టెల్లింగ్ జోబ్, ఐ నో ఎవ్రీథింగ్ జోబ్. ఇంకొక మాటలో చెప్పాలంటే దేవుడు చెప్తున్నాడు అంటే ప్రతి ఒక్క విషయం నాకు తెలుసు అని. చైల్డ్ ఆఫ్ గాడ్, ద గాడ్ దట్ వి వర్షిప్ ఇస్ ఆల్ నోయింగ్ గాడ్.
దేవుని బిడ్డలారా మనం ఆరాధించే దేవుడు ప్రతి ఒక్క విషయం ఎరిగిన దేవుడే అంటున్నాడు. He is an all knowing God, that's why we can trust him. మనం దేవుని అందుకనే నమ్ముతున్నామని దేవుడికి సర్వం ఎరిగిన వ్యక్తి అంటున్నాడు. Amen. He's an amazing God. దేవుడు అద్భుతమైన. He's an all knowing God. దేవునికి సర్వం ఎరిగిన దేవుడే అంటున్నాడు. He knows everything about every situation. ఆయన ప్రతి ఒక్క విషయం తెలుసని ప్రతి ఒక్క పరిస్థితి గురించి. He is omnipotent, all powerful. ఆయన ఒక సర్వశక్తిమంతుడు. He is omniscient, he knows everything. ఆయన సర్వాంత జ్ఞాని అంటున్నాడు సమస్తం ఎరిగిన వాడిని లాగా. God, third one is God is omnipresent. ఇక మొదటి మూడో విషయం ఏమనగా దేవుడు సర్వాంతర వ్యాప్తి అంటున్నాడు. God is omnipresent. దేవుడు సర్వాంత వ్యాప్తి అంటున్నాడు. What is the meaning of the word omnipresent? సర్వాంతర వ్యాప్తి అనగా అర్థం ఏమిటి? He is fully present in all times, in all places, at all times. Pratokka chota pratokka sthalamulo aina kanapade vyakti ayyuntunadu. God is fully present in all places at all time. Aina ka samasta chotalo samasta samayamulo aina kanaparchukune vyakti ga untunadu. Present, the word present there means close or near. Ika present ane ardham em ranga deggaraga tarvata deggaraga undatam ayyuntunadi. God is everywhere. Devudu pratokka chota unnadu. God is everywhere. Devudu pratokka chota unnadu. There is no place where God is cannot go. దేవుడు లేని పోని చోటు ఏ చోటు ఉండదండి. ఇన్ అదర్ వర్డ్స్ దేర్ ఇస్ నో ప్లేస్ వేర్ దేర్ ఇస్ నో గాడ్. ఇంకొక మాట చెప్పాలంటే దేవుడు లేని చోట ఏ చోటు లేదు. ఐ విల్ మేక్ ఎ పవర్ఫుల్ స్టేట్మెంట్. ఐ వాంట్ యు టు లిసన్ టు దిస్. ఒక అద్భుతమైన విషయం చెప్తానండి, దయచేసి వినండి. గాడ్ డజంట్ ట్రావెల్. దేవుడు ప్రయాణం చేయవాడు కాదు. God doesn't travel from one place to another place. He is everywhere. Amen. Devudu ikkada nundi akkadiki velluvadu kadandi, devudu prathaka chota unnavade untunadu. God is inside me, God is outside of me. Devudu naalo untunadu, devudu bayata kuda untunadu. God is above all presiding. Devudu prathaka dani meeda untunadu. God is beneath everything sustaining. దేవుడు ఒక ప్రతి ఒక్క దానిని నడిపిస్తూ ఉంటున్నాడు. గాడ్ ఇస్ అవుట్ సైడ్ ఆఫ్ ఆల్ ఎంబ్రేసింగ్. దేవుడు ప్రతి ఒక్క వాటిని ఎంబ్రేస్ చేస్తుంటున్నాడు. బట్ గాడ్ ఇస్ ఇన్సైడ్ ఎవ్రీథింగ్ అండ్ ఫిల్లింగ్. దేవుడు లోపల ఉండి ప్రతి ఒక్క దాటిని నింపుతూ ఉంటున్నాడు. గాడ్ ఇస్ ఎవ్రీవేర్. దేవుడు ప్రతి ఒక్క చోట ఉంటున్నాడు. గాడ్ డస్ నాట్ హావ్ టు ట్రావెల్. దేవుడు ప్రయాణించాల్సిన అవసరం లేదు. ఇఫ్ గాడ్ ఇస్ ట్రావెలింగ్ దట్ మీన్స్ గాడ్ ఇస్ నాట్ ఇన్ దట్ ప్లేస్. దేవుడు ఒకవేళ ప్రయాణిస్తున్నట్లయితే దేవుడు దానికి చెందినవాడు ఉంటున్నాడు. గాడ్ ఇస్ ఎవ్రీవేర్ చైల్డ్ ఆఫ్ గాడ్. దేవుడు ప్రతి ఒక్క చోట ఉన్నవాడు ఉంటున్నాడు. ద గాడ్ దట్ వి వర్షిప్ ఇస్ ఆల్ ప్రెసెంట్ ఎవ్రీవేర్. దేవుడు మనం దేవుని ఆరాధించే దేవుడు ప్రతి ఒక్క చోట ఉన్నవాడు ఉంటున్నాడు. సెకండ్ క్రానికల్స్ చాప్టర్ 2 వర్స్ 6. రెండో దినవృత్తాంతంలో రెండో అధ్యాయం ఆరో వచనం. But who is able to build him a temple since heaven and the heaven of heavens cannot contain him? Who am I then that I should build him a temple except to burn sacrifice before him? ఆకాశములు మహాకాశములు ఆయన పట్టజాలవు. ఆయనకు మందిరం కట్టించుటకు చాలిన వాడేవాడు. ఆయన సన్నిధిని ఆయనకు మందిరమును కట్టించుటకైనాను నేనేమాత్రపు వాడను. ధూపం వేయటకు నేను ఆయనకు మందిరం కట్టదలిచి ఉన్నాను. The universe cannot contain our God. యొక్క సర్వము యొక్క అంతరిక్షము దేవుణ్ణి కండింపలేదండి. God is in the universe and universe is in God. Amen. దేవుడు యొక్క సమస్తములో ఉంటున్నాడు. ఈ యొక్క సమస్తము దేవునిలో ఉంటున్నది. Let me give you an example. ఒక ఉదాహరణ ఇస్తాను. Let's take this glass, okay, and put it in a ocean. ఒక గ్లాస్ ని తీసుకొని ఒక సముద్రంలో వచ్చుదాం అనుకుందాము. Let's say the glass goes down 1 mile deep in the ocean. ఒక మైలు లోతుకు ఒక సముద్రం లోతుకు వెళ్ళింది అనుకుందాము. And we may say the ocean is in the glass. మనం అనుకుంటాము ఈ సముద్రం అంతా గ్లాస్ లో ఉంది అనుకుంటాము. Right, the ocean is in the glass. ఒక సముద్రంలో గ్లాస్ ఉంది అనుకుంటాము. Right, but the truth is the glass is in the ocean. Yaka satyam em anaga aa glass aa samudram lo untunadi. That's the same way universe is in God and God is in the universe.
అదే విధంగా సమస్తము ఆయనలో ఉన్నది, ఆయననే సమస్తంలో ఉంటున్నాడు. ఆమేన్. గాడ్ ఓన్స్ ద యూనివర్స్. దేవుడు సమస్త యొక్క సర్వ వ్యాప్తికి చెందినవాడై ఉంటున్నాడు. ఇఫ్ యు వర్ టెంప్టెడ్ టు సిన్, యొక్క మీరు పాపం చేయడానికి శోధింపబడినట్లయితే, అండ్ ఇఫ్ గాడ్ సేస్ ఐ యామ్ అబౌట్ టు షో అప్, వాట్ వుడ్ యు డు? దేవుడు మీ దగ్గరికి వస్తాను అన్నప్పుడు మీరు ఏం చేస్తారు? God is everywhere, child of God. దేవుడు ప్రతి ఒక్క చోట ఉంటున్నాడు. Let's see few scriptures. Let's go to Psalm 139, కీర్తనలు 139వ అధ్యాయము. There are 18 scriptures. 18 ఒక లేఖనాలు ఉన్నాయి. First 18 scriptures are okay divided into 3 parts. యొక్క మొదటి 18 యొక్క లేఖనాలు మూడు భాగాలుగా విభజిస్తాం. The first 6 verses talks about that God is omniscient, he knows everything. మొదటి 6 వచనాలు ఒక సర్వాంతర జ్ఞాని అయి ఉంటున్నాడని చెప్తుంది. The next 6 verses talks about God is omnipresent. మొదటి తర్వాత 6 వచనాల్లో దేవుడు యొక్క సర్వాంతర వ్యాప్తి అయి ఉంటున్నాడని చెప్తుంది. The last 6 verses talks about God is all powerful. మొదటి తర్వాత 6 వచనాల్లో యొక్క దేవుడు శక్తివంతుడై ఉంటున్నాడని చెప్తూ ఉంటున్నది. Let's read verse 1. మొదటి వచనం. Oh Lord, you have searched me and known me. You know my sitting down and my rising up. You understand my thoughts afar off. You comprehend my path and my lying down, and are acquainted with all my ways. For there is not a word on my tongue, but behold, O Lord, you know it altogether. You have etched me behind and before, and laid your hand upon me. Such knowledge is too wonderful for me. It is high, I cannot contain it. యెహోవా, నీవు నన్ను పరిశోధించి తెలుసుకొని ఉన్నావు. నేను కూర్చుండట నేను లేచుటానికి తెలియను. నాకు తలంపు పుట్టకమునుపే నీవు నా మనసు గ్రహించి ఉన్నావు. నా నడకను నా పడకను నీవు పరిశీలన చేసి ఉన్నావు. నా చర్యలన్నింటినీ నీవు బాగుగా తెలుసుకొని ఉన్నావు. యెహోవా మాట నా నాలుకకు రాకమునిపే అది నీవు పూర్తిగా తెలిసి ఉన్నది. వెనుకను ముందును నీవు నన్ను ఆవరించి ఉన్నావు. నీ చేయి నా మీద ఉంచి ఉన్నావు. ఇట్టి తెలివి నాకు మించినది, అది అగోచరము, అది నాకు అందదు. The psalmist is saying, you know me inside and outside. ఈ యొక్క కీర్తన భాగం ఏమని చెప్తుందంటే, ఆయన నా లోపలి నా వెలుపు భాగం తెలుసని చెప్తున్నది. God, you know everything about me. దేవుడు నా యొక్క గురించి ప్రతి ఒక్క విషయం తెలిసి ఉంటున్నాడు చెప్తున్నది. Let's read from verse 7. 7 వచనం. 7 to 12 talks about God is all present. ఒక 7 నుంచి ఒక 12 వరకు ఏమని చెప్తుందంటే, దేవుడు సర్వాంతర వ్యాప్తి అయి ఉంటున్నాడు అని చెప్తున్నది. Where can I go from your spirit? Or where can I flee from your presence? If I ascend into heaven, you are there. If I make my bed in hell, behold, you are there. If I take the wings of the morning and dwell in the uttermost parts of the sea, even there your hand shall lead me and your right hand shall hold me. If I say, surely the darkness shall fall on me, even the night shall be light about me. Indeed, the darkness shall not hide from you. But the night shines as the day. The darkness and the light are both alike to you. నీ ఆత్మ యుద్ధ నుండి నేను ఎక్కడికి పోదును, నీ సన్నిధి నుండి నేను ఎక్కడికి పారిపోతును? నేను ఆకాశంకి ఎక్కినను, నీవు అక్కడ ఉన్నావు. నేను పాతాల మందు పన్నుకొనను, నీవు అక్కడ ఉన్నావు. నేను వేకువ రెక్కలు కట్టుకొని సముద్ర దిగంతంలో నివసించినను, అక్కడ నీ చేయి నన్ను నడిపించును, నీ కుడి చేయి నన్ను పట్టుకొనను, అంధకారం నన్ను మరుగు చేయను, నాకు కలుగు వెలుగు రాత్రి వలె ఉండును అని నేను అనుకునే ఎడల, చీకటి అయినను నీ చీకటి కాకపోవను, రాత్రి పగటి వలన నీకు వెలుగుగా ఉండును, చీకటి వెలుగును నీకు ఏకరీతిగా ఉన్నవి. చైల్డ్ ఆఫ్ గాడ్, బైబుల్ సేస్ గాడ్ ఈజ్ ఎవ్రీవేర్. దేవుని బిడ్డలారా, దేవుని బైబుల్ ఏమని చెప్తుందంటే, దేవుడు ప్రతి ఒక్క చోట ఉన్నాడని చెప్తున్నాడు. గాడ్ డస్ నాట్ హావ్ టు ట్రావెల్, గాడ్ ఈజ్ ఎవ్రీవేర్. దేవుడు ప్రయాణం చేయవలసిన అవసరం లేదని, ఎందుకంటే దేవుడు సమస్త దగ్గర కూడా ఉంటాడు. ది గాడ్ దట్ వి వర్షిప్ ఇస్ రైట్ నౌ విత్ యు ఇన్ యువర్ సిచువేషన్. మనం ఆరాధించే దేవుడు మీరు వెలుచున్న పరిస్థితుల్లో మీతో కూడా ఉంటున్నాడు. వర్స్ 13 ఆన్వర్డ్స్, లెట్స్ రీడ్ ఫ్రమ్ వర్స్ 13 ఆన్వర్డ్స్. 13వ వచనం నుంచి. ఫర్ యు ఫార్మ్డ్ మై ఇన్వర్డ్ పార్ట్స్, యు కవర్డ్ మీ ఇన్ మై మదర్స్ వూమ్. I will praise you, for I am fearfully and wonderfully made. Marvelous are your works, and that my soul knows very well. My frame was not hidden from you when I was made in secret and skillfully wrought in the lowest parts of the earth. Your eyes saw my substance being yet unformed, and in your book they all were written. The days fashioned for me
when as yet there were none of them. How precious also are your thoughts to me, O God. How great is the sum of them. If I should count them, they would be more in number than the sand. When I awake, I am still with you. Amen. నాంతరేంద్రయములు నీవు కలుగజేసితివి, నా తల్లి గర్భమందు నన్ను నిర్మించమాడవు నీవే. నీవు నన్ను కలుగజేసిన విధం చూడగా భయమును ఆశ్చర్యమును నాకు పుట్టుచున్నవి. అందును బట్టి నేను నీకు కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాను. నీ కార్యములు ఆశ్చర్యకరములు, ఆ సంగతి నాకు బాగుగా తెలిసినది. నీవు రహస్యమందు పుట్టిన నాడు భూమి యొక్క అగాధ స్థలములలో విచిత్రంగా నిర్మింపబడినాడు. నాకు కలిగిన ఎముకలను నీకు మరుగా ఉండలేదు. నీవు నేను పిండమునై ఉండగా నీ కన్నులు నన్ను చూచెను. నియమింపబడిన దినములో ఒక్కటైనను కాక మునిపే నా దినములన్నీ నీ గ్రంథంలో లిఖితములాయను. దేవా, నీ తలంపులు నాకెంతో ప్రియమైనవి. వాటి మొత్తం ఎంత గొప్పది. వాటి లెక్కించదననుకుంటున్నా అవి ఇసుక కంటే లెక్కకు ఎక్కువై ఉన్నవి. నేను మేల్కొంటున్నా ఇంకనూ నీ యొద్దనే ఉందును. ఆల్ దట్ గాడ్ క్రియేటెడ్ వాస్ గాడ్ క్రియేటెడ్ ఇట్ బై హిస్ వర్డ్. సృజించిన ప్రతి ఒక్క సృష్టి దేవుని యొక్క మాట ద్వారా సృజించబడిన. బట్ వెన్ గాడ్ క్రియేటెడ్ యు అండ్ మీ, హి క్రియేటెడ్ us విత్ హిస్ ఓన్ హ్యాండ్స్. కానీ దేవుడు మిమ్మల్ని మమ్మల్ని సృజించిన విధం ఏమనగా దేవుని యొక్క చేతితో సృజించాడు. When you were in your mother's womb, when I was in my mother's womb, the Lord formed us. Amen. మీరు గర్భంలో ఉన్నప్పుడు, నేను యొక్క మదర్ యొక్క గర్భంలో ఉన్నప్పుడు దేవుడు సృజించాడు మనల్ని. How can God be close and far at the same time? దేవుడు ఏ విధంగా దగ్గరగా ఉండి దూరంగా ఉండడు ఒకే సమయంలో? Listen to me, child of God. జాగ్రత్తగా వినండి. It's not distance that separates us, but dissimilarity that makes us feel we are far from God. యొక్క దూరము యొక్క మనల్ని వేరు చేయదు గానీ దేవుని నుండి యొక్క సిమిలారిటీ లేకపోవడం వల్ల దేవునికి దూరం చేస్తుంటున్నది. It's not distance that separates us. యొక్క దూరము మనల్ని యొక్క దేవుని నుంచి మనల్ని వేరు చేయదండి. Sometimes we have dissimilarities with some people. ఇక కొన్ని సార్లు మనకు ఒక పడని వాటి ఉంటాయండి దేవుడి ఇతరులతో. We have some differences with people. కొంచెం వ్యతిరేకత ఉంటుంది దేవుని మనకి ప్రజలకు. Though we are in the same room with them, we feel we are far away. మనం ఒకే రూమ్ లో ఆ వ్యక్తితో ఉన్నప్పుడు మనం ఏమనుకుంటాం అంటే చాలా దూరంగా ఉన్నాం ఆ వ్యక్తితో అనుకుంటాం. We are in the same room. ఒకే రూమ్ లో ఉంటాం, ఒకే గదిలో. We feel so far. మనం చాలా దూరంగా ఉన్నాం అనుకుంటాం. Because there are differences between us. ఇక వ్యతిరేకత ఉంది మనకి వారికి. So when we have differences or dissimilarity with God, we feel that we are far away from God. దేవునితో మనకి వ్యతిరేకత ఉన్నప్పుడు దేవునికి దూరంగా ఉన్నామని మనం అనుకుంటాము. If you and God are on the not on the same page, you feel that you are far from God. ఇక దేవుడు మీరు ఒక పేజ్ లో లేకపోయినట్లయితే దేవునికి దూరంగా ఉన్నారని మీరు అనుకుంటూ ఉంటారు. Man and God were similar. దేవుడు ఇంకా మనిషి ఒకే విధంగా ఉన్నారు. బట్ ద డే ఆడమ్ సిన్డ్, మ్యాన్ లాస్ట్ ఫెలోషిప్ విత్ గాడ్. యొక్క ఆదాం ఎప్పుడైతే పాపం చేశాడో యొక్క దేవుని యొక్క సాంగత్యం పోగొట్టుకున్నాడు. బిఫోర్ జీసస్ కేమ్, బిఫోర్ ఐ రిసీవ్ జీసస్, యొక్క నేను యేసుక్రీస్తును సొంత రక్షణగా అంగీకరించక ముందు, ఐ హ్యాడ్ ఓన్లీ మై వే అండ్ దట్ వే వాస్ బ్యాడ్. యొక్క నా యొక్క మార్గమే ఉండేది, ఆ మార్గం అంతా చెడుగా ఉండేది. బట్ బికాస్ ఆఫ్ జీసస్, దేవుడు యేసుక్రీస్తు ద్వారా, ద డే ఐ మెట్ జీసస్, దేవుని ఎప్పుడైతే కలిసాను అదో రోజు, ఐ నాట్ ఓన్లీ రిసీవ్డ్ హిమ్, ఐ రిసీవ్డ్ ద క్వాలిటీస్ అండ్ ద నేచర్ ఆఫ్ గాడ్. దట్స్ వై దేర్ ఇస్ సిమిలారిటీ బిట్వీన్ మీ అండ్ గాడ్. ఆయన పొందుకోవడమే కాదండి, ఆయన యొక్క గుణాతిశయాలను కలిగి ఉన్నాను కాబట్టి దేవునితో సరైన వాడిగా ఉంటున్నాను. సెకండ్ పీటర్ చాప్టర్ 1:4. రెండవ పేతురు మొదటి అధ్యాయం 4వ వచనం. By which have been given to us exceedingly great and precious promises, that through these you may be partakers of the divine nature, having escaped the corruption that is in the world through lust. ఆ మహిమ గుణాతిశయాలను బట్టి ఆయన మనకు అమూల్యమును అత్యధికమునైన వాగ్దానం అనుగ్రహించి ఉన్నాడు. దురాశ అనుసరించట వలన లోకమందు భ్రష్టత్వము, ఈ వాగ్దానం మూలంగా మీరు తప్పించుకొని దేవ స్వభావమును నందు పాలివారగునట్లు వాటిని అనుగ్రహించను. సో ఇట్ వాస్ బికాస్ ఆఫ్ గాడ్స్ బై గ్రేస్ వి రిసీవ్ గాడ్స్ డివైన్ నేచర్. దేవుని యొక్క కృప ద్వారా దేవుని యొక్క దైవత్వం పొంది ఉంటున్నాము. బై ద గ్రేస్ ఆఫ్ గాడ్ వి రిసీవ్ ద నేచర్ ఆఫ్ గాడ్ త్రూ జీసస్ క్రైస్ట్. యేసుక్రీస్తు యొక్క కృప ద్వారా దేవుని యొక్క దైవత్వం పొంది ఉంటున్నాము మనము. సిన్ బ్రేక్స్ ఆర్ ఫెలోషిప్ బట్ నాట్ ఆర్ రిలేషన్షిప్. యొక్క మన సాంగత్యం యొక్క చెరుపును కానీ మన యొక్క బంధుత్వం చెరపదండి.
even you might still be you after even after you sin you may still be a child of God in relationship but you may not have that fellowship with God meer paapam chesinatlayite meer oka sangatyam nunchi tolagipovochu kaani oka bandhutvam nunchi meer tolagiporandi there are three levels of presence of God yaka moodu levels untayi ane devuni yaka sannidhilo okay number 1 is God is omnipresent his presence is everywhere yaka modati emanaga devudu pratyaka sarvantara vyapti ayi untunnadu ani untundi second one is inward presence the dwelling presence of God in every believer yaka pratyaka vishwasilo nivasincha yaka devudu sannidhi ayi untunnadi the third one is manifest presence moodavadi vishayam emanaga devuni yaka sannidhi pratyakshata ayi untunnadi we want his manifest presence in our life devuni yokka pratyakshata sannidhi manam mana jeevithamlo undali listen to me very carefully jagrataga vinandi his manifest presence makes heaven heaven parlokam parlokamlo unde ante devuni yokka pratyakshabade yokka sannidhi antundi amen amen god's manifest presence makes heaven heaven ka parlokamnu parlokamga unde ante devuni yokka pratyakshabade sannidhi dwarane unnadi the lack of god's manifest presence makes hell hell pratyaksha devuni sannidhi pratyakshabade parche yokka ledu kabatti narakam narakamla unnadi amen god makes his presence manifest when we worship him manam eppudaithe devuni aaradhisthamo devuni yokka sannidhini akka pratyakshaparchabartadu he makes his presence aware yokka devuni yokka pratyakshata manalni yokka ధైర్యం తెప్పిస్తుంది ఐల్ గివ్ యు ఎన్ ఎగ్జాంపుల్ ఒక ఉదాహరణ లెట్స్ సే దేర్ ఇస్ ఎ బిలియనేర్ ఇన్ ద చర్చ్ టుడే ఒక కోటీశ్వరుడు ఉన్నాడు అనుకుందామండి యు మే సే బిలియనేర్ ఓకే పాస్టర్ దేర్ ఇస్ ఎ బిలియనేర్ ఓకే ఒక ఒక కోటీశ్వరుడు ఉన్నాడు ఓకే పాస్టర్ అంటారు మీరు బట్ ఇఫ్ ద బిలియనేర్ కమ్స్ అప్ అండ్ స్టాండ్స్ రైట్ బిసైడ్ మీ ఆ కోటీశ్వరుడు వచ్చి పాస్టర్ గారి పక్కన కూర్చున్నట్లయితే అండ్ హి సేస్ ఎవరీబడి ఇన్ ద చర్చ్ టుడే ఐ విల్ గివ్ దెం 10 లక్షస్ రూపీస్ ఆయన చెప్తాడండి ఒక సంఘంలో ఉన్న ప్రతి ఒక్కరికి ఒక 10 లక్షలు ఇస్తానని చెప్తాడు యు నో వాట్ ఇట్ మీన్స్ the billionaire is making his presence manifest is making his presence aware by giving everybody 10 lakhs rupees a koteshwarudu ayoka pratyakshatanu kanaparustunnadu andi prathi okariki dabbu ivadam dwara amen so manifest presence is god manifest his power and there are signs wonders and miracles happening ayoka pratyakshabade sanni dwara ayoka adbhuta soocha kriyalo jarupthu untunnadu let's go to genesis chapter 28 ఆదికాండం 28వ అధ్యాయం verse 16 through 17 Genesis 28 16 and 17 ఆదికాండం 28వ అధ్యాయం 16 17వ వచనం Jacob awoke from his sleep and said surely the Lord is in this place and I did not know it and he was afraid and said how wonderful how awesome is this place there is none other than the house this is none other than the house of God and this is the gate of heaven యాకోబు నిద్ర తెలిసి నిశ్చయంగా యెహోవా ఈ స్థలమందు ఉన్నాడు అది నాకు తెలియకపోయాను అనుకొని భయపడి ఈ స్థలం ఎంతో భయంకరము ఇది దేవుని మందిరమే గాని వేరొకటి కాదు పరలోక గవిని ఇదే అనుకొనను జేకబ్ సెడ్ ద ప్రెజెన్స్ ఆఫ్ గాడ్ వాస్ హియర్ బట్ ఐ డిడ్ నాట్ నో దేవుని సన్నిధి ఇక్కడే ఉంది నాకు తెలియదని యాకోబు చెప్తున్నాడు దట్ మీన్స్ హి వాస్ నాట్ అవేర్ ఆఫ్ ద ప్రెజెన్స్ ఆఫ్ గాడ్ అక్కడ దేవుని సన్నిధి అక్కడ ఉందని తెలుసుకోలేకపోయాడు ఆయన ద మోమెంట్ జేకబ్ గాట్ యు నో బికేమ్ అవేర్ ఆఫ్ గాడ్స్ ప్రెజెన్స్ హి సెడ్ హౌ వండర్ఫుల్ హౌ ఆసమ్ ఇస్ దిస్ ప్లేస్ ఎప్పుడైతే దేవుని సన్నిధి అక్కడ ఉందని యాకోబు తెలుసుకున్నాడు అప్పుడు ఆయన అనుకున్నాడు ఎంత ఎంత అద్భుతమైన విషయం అనుకుంటున్నాడు వి బీయింగ్ అవేర్ ఆఫ్ హిస్ presence is manifest presence ayana sannidhi ayana pratyakshaparchabade sannidhi manam telusko vishayam antunnadi amen I need to walk in this manifest presence ayana pratyakshabade sannidhilo manam nadavalani ani ankovali what does his omnipresence mean to me ayana sarvantara vyapti anaga manaki emai untunnadi what does it mean to me dani ardham emiti it means that no matter where I or my family go మన దాని అర్థం ఏమిటనగా మా యొక్క కుటుంబము నేను ఎక్కడికి వెళ్ళినాను ఆర్ వేర్ వీ వాక్ త్రూ ఏ స్థలంలో మేము వెళ్ళినాను గాడ్ ఇస్ విత్ us fully at all times అని సంపూర్ణంగా ప్రతి విషయంలో ప్రతి ఒక్క సమయంలో మాతో ఉన్నాడని గాడ్ ఇస్ విత్ మీ ఆల్ ద టైమ్
దేవుడు నాతో ఉన్నాడు ప్రతి ఒక సమయంలో. There is not a single second or split second where God is absent from me. ఒక క్షణం కూడా దేవుడు మనతో కూడా విడిచి వెళ్ళడండి. God is always with you, child of God. దేవుడు ఎల్లప్పుడూ మీతో ఉంటున్నాడు. The God that we worship is with us all the time. దేవుని మనం ఆరాధించే దేవుడు ప్రతి ఒక సమయంలో మనతో ఉంటున్నాడు. God not only knows everything but he knows me personally. దేవునికి అంతా తెలుసు కానీ దేవుడు మన వ్యక్తిగతంగా తెలిసి ఉంటున్నాడు దేవునికి. God is not only powerful but he works in and through me. ఇక దేవుడు శక్తిమంతుడే కాదు కాదండి, మనతో కూడా దేవుడు మన ద్వారా కార్యం జరిగించే దేవుడు. God is not only present everywhere but he is in me and he is around me always. ప్రతి ఒక్క చోట ఉన్నవాడే కానీ దేవుడు మనలో కూడా ఉంటున్నాడు, నాలో కూడా ఉంటున్నాడు దేవుడు. God is omnipresent, omniscient and omnipotent. దేవుడు సర్వాంతర వ్యాప్తి, సర్వాంతర జ్ఞాని, సర్వాంత సర్వశక్తి మంత్రుడు అంటున్నాడు. The God that we worship, the God that we praise this morning, he is an amazing God. దేవుడు మనం ఆరాధించే దేవుడు అద్భుతమైన దేవుడు అంటున్నాడు. With him all things are possible, child of God. ఆయన ద్వారా సమస్తము జరుగుతాయండి. What is that situation that makes you feel that God cannot do it? దేవుడు చేయలేడని ఏ పరిస్థితి మీకు చెప్తుంటున్నది? God can do anything, everything in your life. దేవుడు ప్రతి ఒక్క విషయం మీ జీవితంలో చేయగలడు. The situation you are going through, God knows it. మీరు వెళ్ళే పరిస్థితి దేవునికి తెలిసి ఉంటుంది. God has a solution for what you're going through, child of God. దేవునికి మీరు ఏ సమస్యలో వెళ్తున్నారో దానికి పరిష్కారం తెలిసి ఉంటుంది. I want you to be encouraged knowing that our God, with him all things are possible. మిమ్మల్ని ప్రోత్సహించేది ఏంటంటే దేవునికి ప్రతి ఒక్క సమస్తము సాధ్యమై ఉంటుంది. He knows everything. దేవుడికి సర్వమేరిన వ్యక్తి ఉంటున్నాడు. Is with you no matter what situation you are in. ఏ పరిస్థితి అయినా దేవుడు మీతో ఉన్నాడు. Amen. Amen. Hallelujah. Hallelujah. Are you blessed this morning? మీరు ఆశీర్వదింపబడి నమ్ముతున్నాను. May the spirit of God remind you this word and make you understand that you are never alone and God is with you. పరిశుద్ధాత్మ దేవుడు మిమ్మల్ని ప్రోత్సహిస్తున్నాడని, దేవుడు మీతో ఉంటున్నాడని. Amen. Let's just close our eyes and bow down our heads. దయచేసి కళ్ళు మూసుకొని ప్రార్థన చేసుకుందాం. Let's get ready to take part in the communion. దేవుని బలిలో పాల్గొని పాలు పొందుకున్నామండి. We learned this morning that our God is all powerful. ఈ రోజు మనం నేర్చుకున్నామండి దేవుడు సర్వశక్తిమంతుడై ఉన్నాడని. All powerful God became man like you and me and he knew no sin but he died for you and me. సర్వశక్తిమంతుడైన దేవుడు పాపం ఎరుగని ఆయన మన నీలాగా నాలాగా మానవులాగా వచ్చాడండి. He came on the earth, he left his glory, came on this earth, he died and he rose again for you and me. ఆయన యొక్క మహిమను వదిలేసి నీ కోసం నా కోసం చనిపోయారండి. Well, let's all take up the body of Jesus this morning. దేవుని శరీరంలో పాలు పంచుకుందాం ఈ యుద్ధకాల సమయమును. Let's pray. ప్రార్థన చేసుకుందామండి. Father, we thank you for the body of our Lord and Savior Jesus Christ. దేవ యేసుక్రీస్తు వారి యొక్క శరీరం బట్టి మీకు కృతజ్ఞతలయ్యా. We thank you, Father. మీకు వందనాలు చేస్తుంటున్నామయ్యా. Lord, I pray in Jesus' name, even as we take part in the body of our Lord and Savior Jesus Christ this morning. యేసుక్రీస్తు వారి దివ్యనామ నామములో ప్రార్థిస్తున్నామని యేసయ్యా. యొక్క శరీరం బట్టి. Father, we pray for healings to manifest, O Lord. యొక్క స్వస్థతలను జరుగులాగున్న తండ్రి. We decree we were healed by the stripes of Jesus. యేసుక్రీస్తు పొందిన గాయం చేత మేము స్వస్థపరచబడాము. We thank you, Father. మీకు స్తోత్రమయ్యా. In Jesus name. యేసుక్రీస్తు నామమున ప్రార్థిస్తున్నాము. Let's go ahead and take part in the body of Jesus. దయచేసి యేసుక్రీస్తు శరీరంలో పాలు పొందుకుందాము. Let's pray and thank God for the blood of Jesus. యేసు క్రీస్తు రక్తం కొరకు దేవునికి వందనాలు చెల్లిస్తాం. Father, we thank you for the blood of Jesus. దేవా యేసు క్రీస్తు రక్తం బట్టి మీకు స్తోత్రం. By the blood of Jesus our sins are washed away. మాకు ప్రతి పాపములు యేసు క్రీస్తు రక్తం వల్ల తొలగిపోయాయి. We are righteous by the blood of Jesus. యేసు క్రీస్తు రక్తం ద్వారా మేము నీతిమంతులుగా మార్చబడ్డాము. We are beneficiaries because of this new covenant that is cut between you heavenly Father and through the blood of Jesus. యేసు క్రీస్తు రక్తం ద్వారా ఈ కొత్త నిబంధనలో మీ లాభం పొంది ఉంటున్నామయ్యా. We thank you, Father. మీకు కృతజ్ఞత స్తుతి. In Jesus name we pray. యేసు క్రీస్తు నామములో ప్రార్థన చేయుచున్నాము. Amen. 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 God is all powerful. దేవుడు సర్వశక్తిమంతుడై ఉన్నాడు. God is all loving. దేవుడు ప్రేమించువాడై ఉన్నాడు. God is a good God. దేవుడు మంచివాడై ఉన్నాడు. God is a person. దేవుడు వ్యక్తి ఏంటున్నాడు. God is omnipresent. దేవుడు సర్వంతర వ్యక్తి ఏంటున్నాడు. And God is all knowing. దేవుడు సర్వజ్ఞాని ఏంటున్నాడు. You know, God loves you, child of God.
దేవుని బిడ్డలారా దేవుడు మిమ్మల్ని ప్రేమిస్తాడు. He is always with you. ఆయన ఎప్పుడూ మీతో ఉంటాడు. So I want to encourage you to be strong in the Lord. దేవునిలో ఒక బలంగా ఉండాలని మిమ్మల్ని ప్రోత్సహిస్తున్నాను. You know, strong in the Lord. యేసుక్రీస్తులో బలంగా ఉండాలని. And God is with you. దేవుడు మీతో ఉంటున్నాడు. Before we close with a word of prayer. మనం ప్రార్థన చేసి ముగింపకు ముందు I encourage you to return your tithes and offerings and worship God, obeying him because what is written in the word. మీ యొక్క దశమ భాగాలు విత్తి యొక్క దేవుని బైబిల్లో ఏ విధంగా రాసిందో మీ యొక్క దశమ భాగాలు విత్తి దేవుని నామాన్ని మనం పరిశీలించుకోవాలి. The Bible says that Abraham returned his tithe and he honored God by returning his tithe. He was not forced to give tithe, return his tithe, but he went and he returned his tithe to the Lord. అబ్రహాము తన యొక్క దశమ భాగాన్ని ఇచ్చి దేవుని గణపరచాడండి అని బైబిల్ చెప్తుందండి. I want to encourage you to honor God with your substance. యొక్క మీ యొక్క ఆర్థిక వాటితో దేవుని ఇచ్చి దేవుని గణపరచాలని. Amen. So I encourage you to go ahead, give to the Lord, return your tithes and offerings, hear from God and obey the Lord and give and see God's increase in your life. దేవుని మాట విని దేవుని మాటకు విధేయులై మీ యొక్క దశమ భాగాలు ఇచ్చి దేవుని గణపరచాలని కోరుతున్నాను. Let's pray and let's close with the word of prayer. ప్రార్థన చేసి ముగించుకుందాం. Father, we thank you for this time. దేవా ఈ సమయాన్ని బట్టి నీకే స్తోత్రం. Thank you Lord for your all knowing, all powerful, all present God. యొక్క మీరు సర్వాంతర వ్యాప్తి సర్వాంతర జ్ఞాని సర్వ సర్వవ్యాప్తి అన్న బట్టి నీకే స్తోత్రం. We thank you Father Lord. మీకు కృతజ్ఞత సూచించుచున్నాము. Whatever situation we are in. మేము ఏ పరిస్థితిలో ఉన్నాను. You know the end from the beginning Lord. నీకు ఆది అంతం తెలిసిన వాడవే. You know the solution for what we are going through. మేము పరిస్థితులు వెళ్ళినానికి పరిష్కారం తెలిసిన వాడవే. And you have planned us to bring out of this situation. ఆ యొక్క సమస్య నుండి మీరు తీసుకోవడానికి ప్రణాళిక కలిగి ఉన్నారు. We thank you Father. మీకు కృతజ్ఞత స్తుతులు. We praise you Father. మిమ్మల్ని గణపరుస్తున్నాము. We bless you God. మిమ్మల్ని We worship you Father. మిమ్మల్ని గణపరుస్తున్నాము. We obey and we honor you Father. మీకు విధేయులై మిమ్మల్ని గణపరుస్తున్నాము. We thank you Father for this time. మీకు వందనాలు చెల్లిస్తున్నాము. Let this week be a blessed week oh God. ఈక వారము ఆశీర్వదం కన. Let there be miracles happening in your children's life. అద్భుత క్రియలు మాత్రమే మీ యొక్క దేవుని బిడ్డలకు. Help us to know more of you Lord God. నీ గురించి ఎక్కువ తెలుసుకోవడానికి సహాయం చేయండి. We thank you Father. మీకు కృతజ్ఞతా స్తుతులు. In Jesus name we pray. యేసుక్రీస్తు నామములో ప్రార్థిస్తున్నాము. Amen. Amen. తండ్రి అయిన దేవుని ప్రేమ కుమారుడైన యేసుక్రీస్తు కృప పరిశుద్ధాత్మన్యున సహవాసం మనందరితో సదాకాలముండును గాక. Amen. Child of God, we want to give you further information about the about starting the church at the church premises. ఇక్కడ చర్చ్ ఇక్కడ సంఘంను తిరిగి ప్రారంభించడానికి ముందు మీ యొక్క వివరాలను ఇస్తామండి. We will give you further information about it. Stay tuned. Please send in your prayer requests. Please send in your testimonies so that we can share it to other people so that they can be encouraged through your testimony. మీ యొక్క ప్రార్థన అవసరతలు మీ యొక్క సాక్ష్యములు మీ యొక్క దయచేసి మీరు మాకు పంపించండి ఇతరులకు తెలియజేస్తాము. God bless you. Have a great week ahead. దేవుడు మిమ్మల్ని దీవించును గాక. Amen. Amen.